잘 오지? 재밌나봐 두부 친구 왔다 안녕 오늘 수업하면 안돼 우리 두부 냄새 맡고 멋있다 호스키 친구 좀 크다 두부만 한데? 두부 친구가 나 좀 보래 친구가 나 좀 보래 두부 나 좀 봐 왜 도망가 두부 너무 파고드는거 아니니? 두부 친구가 나 좀 보지 안녕 귀여워 호스키 친구 좀 크다 그치? 멋있어 귀여워 야 놀아 놀자 귀여워 여자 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 남자 아니야? 여자 여자 가서 놀자 귀여워 왜이렇게 귀여워? 옛날에 많이 나오지 않아? 귀여워 여자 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 아이고 뭐 하는거야? 귀여워 굿보 아이고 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 잘 놀지? 재밌나봐 오랜만에 본다 이렇게 노는거 근데 숨 내는거 같기도 한데 어 숨 내는거 같기도 한데 노는건가 아니고 살살 귀여워 호스키는 안들어오나? 그니까 같이 셋이서 놀지 갑자기 소강상태? 잠시 쉬는거야? 약간 노는것과 싸우는거에 깨끗한거 같아 어 귀여워 에이 누구? 신나 놀아 안녕 야 왜 귀여워 또 놀아 뭐하는거야 너네 뭐 너네 뭐 너네 뭐 너네 뭐 너네 뭐 너네 뭐 너네 뭐해 귀여워 얘가 너무 시끄럽다 어 호스키 친구에서 놀면 좋은데 호스키는 호스키 친구 어디갔지? 뭐야 공이야 야 공 말고 나랑 놀아 뒤로 으허허헠 귀 귀 귀워 호스키 귀 귀어라 놀아 현두부 호스키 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 야 누나한테 묻히면 안돼 눈이 씻을 거 아니야 히히 키워 호스키 호스키 왜이렇게 짖어 오늘? 잘 올라오지? 응 잘, 훨씬 잘 올라오지 않아? 응. 좀 노는 그런 느낌 나오지 않아? 귀여워. 안녕. 안 돼. 귀여워. 잠깐 쉬어? 여긴 강아지들이 딱 좋아하는 자연 같은 느낌이긴 하거든. 그치? 태피보다 여기가 더 환경적으로 낫잖아. 몰라. 따라와 봐. 귀여워. 두부. 뭐라도 시켜먹어. 뭐라도 시켜먹어.